안녕하세요. 충남 공주에서 그림 그린 여자 김영주입니다. 오늘은 2021년 1월 15일 금요일 밤입니다. 날씨가 오늘은 좀 푹해져서 비 올 것 같았기도 했는데 어, 조금 흐리기는 했지만 아주 춥진 않았어요. 그래서 돌아다니기에 좀 나아졌고 앞으로는 다음 주는 더 추워진다는 얘기가 있는 것 같아요. 날씨에 따라 이렇게 기분도 달라지기도 하고 움츠려들기도 하고 그러죠. 사람은 다 비슷한 것 같아요. 오늘은 공주문학 2020년 32호. 와, 32호가 되었네요. 얼마 전에 제가 받아서 오늘 살펴보고 또 몇 개 조금 시편을 읽어보려고 합니다. 2020년 편. 작년에 공주문학 행사에 제가 여기 이렇게 들어가 있네요. 저는 그림을 그리긴 하지만 작년에 책으로 겉표지를 제가 같이 함께 되었었어요. 그래서 함께 했고 회원님들 책 내신 것들도 소개되어 있고, 와, 시와 수필, 기행문, 영화 리뷰, 평론, 웅진문학상, 공주문학상 수상자들도 이렇게 나왔습니다. 한국문인협회 공주지부장 박용주 선생님께서 책을 펴내시는 글을 쓰셨고, 순서대로 제가 몇 개 읽어보겠습니다. 책을 펴내며 조용히 비가 내리는 가운데 이런저런 생각에 잠겨 있는 동안 나는 갑자기 대자연 속에 후두둑 후두둑 떨어지는 빛 속에 또 내 집 주위의 모든 소리와 모든 경치 속에 너무나도 감미롭고 자애로운 우정이 존재하고 있음을 느꼈다. 그것은 나를 지탱해주는 공기, 그 자체처럼 무한하고도 설명할 수 없는 우호의 감정이었다. 이웃에 사람이 있음으로써 얻을 수 있다고 생각되던 모든 이점이 대단치 않은 것임을 느꼈고 그 후로는 그런 것을 생각해 본 일이 없다. 솔잎 하나하나가 친화감으로 부풀어 올라 나를 친구처럼 대해주었다. 나는 사람들이 흔히 황량하고 쓸쓸하다고 하는 장소에서도 나와 친근한 어떤 것이 존재함을 분명히 느꼈다. 나는 나에게 혈연적으로 가장 가깝거나 가장 인간적인 것이 반드시 어떤 인간이거나 어떤 마을 사람이지는 않다는 것을, 그리고 이제부터는 어떤 장소도 나에게는 낯선 곳이 되지 않으리라는 것을 분명히 느꼈다. 오래전에 읽은 헨리 데이비 소로우의 월든을 다시 읽었습니다. 코로나19의 감염을 피할 곳이 없습니다. 사람과 사람과의 만남이 지금처럼 두려운 때는 없었습니다. 그래서 틈나면 시골과 산을 찾습니다. 소로우는 사실 그릇된 자본주의와 권력화한 문명에 대한 깨어있는 저항으로서의 야생의 삶을 추구했는데, 저는 찌질하게도 눈에 뵈지도 않는 바이러스가 두려워 자연을 찾습니다. 아무튼 지금의 어려운 상황이 속히 종료되기를 기도드립니다. 그리고 우리 사피엔스가 보다 근본적인 깨달음에 이르기를 감히 바랍니다. 학자들에 따르면 코로나19는 지구환경 파괴와 이상 기후변화를 가져온 경제성장의 무한 욕망과 광적 소비 문화가 큰 요인이라 합니다. 공주문학 32집을 내면서 생뚱맞은 장광성을 늘어놓아 죄송합니다. 지금은 우리의 모든 가치관이 송두리째 흔들리는 시간을 보내고 있습니다. 문학을 한다는 것, 글을 쓴다는 것의 의미도 뒤흔들립니다. 이럴 때 우리 공주문학도 정체성과 의미를 돌아볼 필요가 있습니다. 1988년 창간호 이래 31번 발간된 연륜 있는 문예지에 우리는 무엇을 계속 담아가야 할까요? 우리 작품은 어떤 의미와 에너지가 있을까요? 공주 선배 문인들의 문학 정신은 무엇이며 지금의 시대 정신은 무엇일까요? 이 질문에 대하여 여기 공주 문인들의 작품들이 말을 할 겁니다. 그것은 세상을 직설적으로 말하기도 하고 깊은 은유와 신비한 은닉으로 말하기도 할 겁니다. 문인들의 언어가 이 불안의 시대에 따뜻한 위로와 희망이 되기를 바랍니다. 아울러 앞으로 더욱 깊고 더욱 낯선 상상력 발현으로
비상과 활강을 계속하는 공주문학을 소망합니다. 고맙습니다. 2020년 11월 한국문인협회 공주지부장 박용주. 나의 애송시 산유화 김소월. 산에는 꽃 피네 꽃이 피네 갈 봄 여름 없이 꽃이 피네. 산에 피는 꽃은 저만치 혼자서 피어있네. 산에서 우는 작은 새요 꽃이 좋아 산에서 사노라네. 산에는 꽃이 지네 갈 봄 여름 없이 꽃이 지네. 화중유시 시중유화 임동식 화백. 화중유시 시중유화. 굳이 빌려오지 않아도 그림과 시는 하나다. 표현에서 기표 방법의 차이가 아닌가 한다. 언제인지는 명확치 않지만 소월의 산유화가는 자연스러운 운율로 물 흐르듯 머리와 가슴에 자리했다. 자연을 주로 그리는 화백의 영혼과 민족의 운율로 자연을 노래한 소월의 시 산유화 필연의 끈으로 이어져 어울릴 수밖에 없다는 생각이다. 이런저런 사념으로 몸이 찌뿌두한 날 이 시를 입으로 웅얼거리다 보면 편안해진다는 말씀이 이를 증명하는 것 같다. 공주문학에서 신작시 부분입니다. 변덕 강헌규. 산 사람은 산 사람이라고 하더니 산 사람은 산 사람이라고 하더라. 뜨거운 국은 뜨거워서 후후 불고 시린 소는 시려서 호호 분다. 왜? 나의 불효. 아내는 한나절 내내 콧노래를 부르며 콩을 삶고 찹쌀을 갈아 죽을 쑤었다. 안 하다 드릴 분이 계시다. 나는 속으로 뇌었다. 당신은 효녀여, 당신은 효녀여. 옹졸한 나는 먼 산을 그리다가 아내 몰래 자꾸 눈물이 났다. 울어버렸다 아이씨. 엄니의 기도 김근식. 오래된 성경책 위에 손때 묻은 묵주. 손바닥 닳도록 비비시며 성경 말씀 외시던 어머니. 당신을 위함이 아닌 그저 자식들 잘 되라는 엄니의 기도. 살아생전 당신의 그런 기도 덕분에 이렇게 잘 살고 있습니다. 저무는 어느 가을날 왜 바람 부는 강변길 헝클어진 갈대숲 빗질하듯 달래는 발걸음. 구름은 누구를 쫓아 가는 길 서두는가. 추억을 탄 차 한 잔 생각나는 저물어가는 가을. 그리움인다. 씨앗 하나 묻으며 김승배. 지난 겨울 가오카리라 만큼 혹독하였던 추위. 문풍지까지 찢어버린 바람의 상처들. 이제는 모두 지워버리고 봄길 걷다 발 아래 뚝 떨어진 작은 씨앗 하나. 옷서 풀어 가슴에 묻고 다독이며 잘 키워봐야겠다. 또 다른 겨울이 온다 할지라도. 늙은 아비의 노래. 아비는 항상 산이 아니란다. 숨가쁘게 둑방길 넘어온 지친 바람 앞에서도 마른 지푸라기처럼 나 둥글기도 하고 저녁 산 그림자에 몰래 숨어들어 비겁할 정도로 땅바닥에 고꾸라져
짐승처럼 꺽꺽대며 울기도 하는 그냥 사람일 뿐이란다. 아비는 항상 바위가 아니란다. 풀숲에 떨어져 제 몸 말라가는 꽃잎을 보고 잔바람에 날리는 잎사귀를 보고도 혼자 안타까워하고 혼자 서러워하기도 하는 그냥 사람일 뿐이란다. 내가 울면 네가 더 울까봐, 내가 아파하면 네가 더 아파할까봐, 내가 힘들어하면 네가 더 힘들어할까봐 먼 하늘 쳐다보고 능청을 떨며 한 점 한숨도 한 방울 눈물조차도 숨겨놓을 수 없는 거칠고 초라한 아비의 땅 위를 양가슴 풀어헤치고 반백의 머리 날리며 포기할 수 없는 고단한 길을 오늘도 거만하게 걸어갈 뿐. 아비는 산도 아니고 아비는 바위도 아닌 그냥 사람일 뿐이란다. 꽃, 김현주. 눈 닿는 곳마다 거기 있구나. 사람 사는 세상에 사람 없는 날에 경계도 없이 경계도 필요 없이 손 닿는 곳에 거기 있어. 마음 산란한 날에 눈 맞추며 볼 부비며 콧노래가 청아한 꽃을 따서 그 향기 사람 사는 세상에 사람 냄새 나는 곳에 놓으니 더 짙어진 사람 내음. 꽃차. 뜨거운 물이 닿자 꽃잎이 화들짝 깨어난다. 세상 속에 잠겼던 나도 물살 가리며 점프. 잠시 고단한 시간을 물리고 마주하면 쏟아낸 눈물 뒤처럼 확 속 트이고 삶의 쳇바퀴도 멈춘다. 잠시의 특별함이 내일 또 내일을 충전하는 신이 내린 색 황홀. 들불 축제 김혜식. 하늘 끝에 사는 초저녁 별이 내려오고 우주 밖에 나가 있던 유성이 돌아오는 날, 엄마도 몰래 제자리 비워두고 어딘가에 구경 나왔으리. 모두 함께 서서 야 들불이다. 불꽃이 튄다. 타닥타닥. 들불은 하늘로 간다. 하늘로 나아가는 길. 열어두어라. 엄마는 그제서야 놀라며 발자국 쿵쿵. 새별 오름마다 엄마 발자국. 꽃상여. 뚝뚝 떨어지는 꽃 덩실덩실 춤추며 마지막 상여가 타네. 시집 올 때 입었던 연분홍 치마 헐헐. 꽃 위에 꽃 떨어지며 꽃으로 꽃을 지우네. 짓이겨지는 꽃물 어허 딸랑 지워지는 춤자리 따라가며 엄마를 지우는데. 문희봉. 주말이면 서는 골동품 시장. 낮은 추녀에 매달려 종이 울고 있다. 하도 맞아 시퍼렇게 변했다. 비 오는 날 하루라도 침대에 편히 눕고 싶다 했는데 등잔, 호야등, 골동품 즐비한 시장. 비바람 없는 날 있었으면 좋겠다는 종. 지금까지 임께 보낸 맑은 소리. 답장 없는 짝사랑. 그가 소리를 내야 귀가 청아해진다는 사람들. 그 소리로 고해성사하고 싶다고 오늘도 부처님을 향해 소리로 공양하고 있다. 외로워봐라.
골동품 시장에서 울려 퍼지는 종소리. 건너편 벽화들 환히 웃고 있는데 언제쯤이나 만나 점을 찍을 수 있을는지. 첫사랑. 콩잎에 밤이슬이 내려앉던 날이었다. 손수건이 없던 나는 논둑에 철퍼덕 앉고 그 애는 손수건을 가지런히 펴고 앉아 별을 바라보며 한동안 말이 없었다. 저 별은 참 크다. 꼭 오빠를 닮았다. 그녀의 목소리는 잘 볶아진 옥수수같이 고소했다. 그 옆 작은 별은 꼭 그 애 같았고 별똥별이 떨어졌다. 그 애의 손에 떨어지는 별똥별을 주었다. 따스했다. 벌써 몇 번째 느끼는 황홀감이었던가. 푸르르게 자라던 성장통이 주는 향내. 지금도 별똥별의 따스함과 함께 내 이불 속에서 자라고 있다. 원앙 소리 구유 속으로 숨어드는 시각까지도. 웃고 있는 그의 얼굴을 바라보다 나는 놀랐다. 지금껏 잡고 있던 그 애의 금방 찍어낸 지폐같이 따스한 손. 이제 들어가자. 나는 죄지은 사람처럼 그 애의 손을 놓았다. 활끈 달아오른 내 얼굴을 금음달이 가려주고 있었다. 가벼워진 등에 약간의 땀이 비치고 산들 바람이 불어왔다. 방학이 되어 고향에 들렀을 때 그 애는 소식도 없이 어디론가 이사를 가고 지금도 콩잎에 이슬이 내릴 즈음 그곳에 가면 내 가슴은 콩닥콩닥 뛴다. 티 없이 순수한 얼굴에 보조개가 예뻤던 그 애가 보름달이 되어 비춰주고 있다. 멧돼지 다녀갔네. 박용주. 지난밤 다녀갔구나. 고구마가 그렇게 맛있더냐. 불도 안 켜고 급히 먹느라 체하진 않았니. 깨우지 그랬니. 안 그래도 요즘 잠이 안 온다. 다음부터는 낮에 오거라. 너나 나나 산 것끼리 낯가릴 것 있니. 먹거리 떨어지면 말해라. 언제 온다 하든지 왔다 기별하든지. 고구마니 옥수수니 날로 먹어 속 괜찮니. 지난번 보니 새끼 가졌더구나. 몸조리 잘해라. 너도 우리가 어렵겠지만 우리도 은밀한 네 발자국 늘 어렵다. 곧 벼랑에서 나와 불쑥 들이닥치면 놀란다. 쑥대밭 만들고 가는 녀석들 이름이라도 알아야겠다. 깎고 파고 뜯는 걸 보면 사람들 하루만 살다 갈 종들이다. 너 정도면 귀여운 거지. 괜찮다. 가슴 쫙 펴고 다녀라. 새끼들 쑥쑥 낳아 잘 기르고. 식충 사피엔스 노래. 먹자. 먹고 또 먹자. 오직 사피엔스. 먹어 치우자. 우리보다 위대한 식충은 없다. 선택받은 족속이여. 가는 것, 나는 것, 물속의 것, 닥치는 대로 먹자. 날로 먹고, 구워 먹고, 쪄 먹고, 볶아 먹자. 먹고 죽자. 먹다가 죽자. 배불러 죽는 것은 은총. 덜 먹어서 찌질하니 눈에 배지도 않는 코로나가 깔보는구나. 우리 영혼을 감히 탐하는구나. 우리는 위대하다. 먹고 마시고 어지러이 춤을 추자.
이보다 위풍당당한 짐승이 이 땅에 일찍이 없었다. 우리 위와 장이 강처럼 바다처럼 차고 흘러넘칠 때 거룩한 날 임할 것이다. 오직 사피엔스. 삶의 찬미 석용현. 한 송이 꽃이 피어나니 이 세상이 봄이로다. 한 사람의 생명이 살아나니 날마다 행복이다. 이것은 우주 자연의 향기. 변해가네. 어느 날 그린 하얀 눈썹, 밤하늘이 아름답다. 날마다 커지는 하얀 세상, 보면 볼수록 희망차다. 언제나 미소 짓는 달빛 풍경. 구인 광고 손경선. 사람을 찾습니다. 생활고로 집 나간 아내나 자식 아닙니다. 돈이 많은 사람, 나는 새를 떨어뜨리는 권력자, 하늘을 날거나 축지법을 쓰는 사람, 물속에서 숨 쉬는 사람 아닙니다. 내게 억지를 부리는 사람, 그것도 아주 터무니없는 억지를 스스럼 없이 자연스럽고 당당하게 부리는 사람을 찾습니다. 가끔은 나도 억지를 부릴 수 있는 사람이라면 더 말할 필요가 없겠습니다. 눈 안연옥. 조용하다. 눈과 눈 사이의 공기층으로 한방눈이 조용히 내린다. 어깨에 떨어지는 소리가 사락사락 한다. 샤갈에 눈 내리는 밤이라는 시가 생각나는 저녁이다. 공기층 사이에 나를 가둔다. 눈과 같이 떨어져 조용히 쌓이도록 버려둔다. 어두운 밤인데 대낮 같다. 흰 떡가루 같다. 막 쪄낸 백설기 같다. 용서 않는 내가 있다. 볕이 좋아 가락국수를 먹었다. 한 사람은 국수를 먹으며 텔레비전만 본다. 변한다는 것은 발전하는 것이다. 눈은 온통 개그 콘서트에 가 있고 헛손질로 국수를 먹는다. 나는 내 국수 그릇에 얼굴을 묻고 마땅치 않은 세상을 욕설로 퍼먹는다. 목이 막힌다. 육수를 마시고 멍하니 문 밖을 내다본다. 남녀가 들어가자 커니 말자커니 실랑이를 하고 있다. 저 둘은 지금의 선택이 대단히 중요할 것이다. 국수는 불어있고 아직 그 사람은 텔레비전을 보고 있다. 다시 밖을 보니 다른 것을 선택했는지 그들은 없고 중국산 빗자루를 파는 할머니가 길을 건너오고 있다. 이제 가야지. 햇볕이 좋은 건 좋은 거니까. 나는 부자요. 양진모. 가슴 한켠에 가랑비 내리면 어느덧 술 한잔 권하며 등 다독여주는 볕이 있고 모락모락 피어오르는 담배 연기에도 묵묵히 바라보며 버팀목이 되어주는 말없는 볕이 있고 뜨거운 물에 볼 적시울 때 손수건처럼 내어주는 따뜻한 손길을 가진 볕이 있고 세상 떠나가는 소리치며 웃을 때 한없이 기뻐하며 내일인 듯 안아주는 볕이 있고 새로운 희망 펼쳐지면 누구보다 먼저 크게 쌍수들어
든든한 후견인을 자처하는 벗이 있으니 세상 누구보다 부자가 아니라 할 수 있으리요. 그리하여 나는 행복하오. 길을 가다. 추풍령에서 황간을 지나다 보니 노을을 넘어 물드는 나뭇가지가 바쁜 길행을 붙잡아 내게 속삭이듯 이야기를 하네. 서로 손 맞잡고 있는 걸 보니 부럽기가 하나고 바람에 흔들려내는 향음이 감동을 주는 게 둘이다. 잠시 쉼에 하루가 즐겁고 새로운 벗이 반겨주니 이 또한 행복이다. 붉은 상상 유계자. 내려오는 에스컬레이터를 보면 거슬러 올라가고 싶다. 무작정 층계를 지나 넝쿨 같은 계절을 밟고 붉은 상상을 뒤적이면 오후의 화분이 꽃을 피운다. 독오른 개발을 들고 개발 선인장이 빨갛게 부풀어 아야 바위 틈에 있던 돌개의 발가락에 찢겨 붉게 번지는 바다가 물들어 있다. 붉은 낙조를 밟고 아이들이 남자가 되고 여자가 되고 태풍이 올 때마다 떠밀려오는 아픈 이야기들은 못 들은 채 슬픔의 각도를 슬쩍 돌려놓기도 하는 시간의 층계에 한 발짝 발을 올리면 계집애들의 훔쳐바른 분홍 립스틱 얼굴이 달려올까. 썰물로 빠져나간 붉은 해안으로. 내가 오는 길목에서 이병연. 늦은 등교 계약으로 목이 한 뼘쯤 길어졌다. 아이들보다 한 발 먼저 현수막이 나왔다. 네가 오니 비로소 봄. 네가 오는 길목으로 5월 하순의 실록이 달려나가고 나도 너에게로 간다. 밤뼘쯤 자란 네가 와서 이제야 봄인데 더위가 먼저 달려 나올 준비를 마쳤다. 그냥 건널 수 없다. 삶의 징검다리는 스스로 놓아야 하는 것. 배움도 때가 있어 건너뛸 수 없다고 힘들어도 징검다리 실하게 놓으며 건너가야 한다고. 마중 나온 실록이 들려주었다. 마로니의 꽃탑. 꽃이 탑을 쌓는다. 소망을 층층이 쌓아 어울린 꽃탑이다. 소망이 꽃차례로 쌓여가는 동안 봄추위가